މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގެ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ގެދޮރު ހުރީ މިގޮތުގަތޯ؟ އެ ގެދޮރުގަ ތިލާވަތު ކުރެވެނީ ﷲގެ ފޮތްތޯ؟ އެ ގެދޮރުތަކުގަ ކިޔެވި އަޑުގަދަ އެކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތްތޯ؟ ނުވަތަ އެ ގެދޮރުތައް ގުގުމާލައިފާ އެވަނީ ޝައިޠާނާގެ ދުންމާރިންތޯ؟ އަޅުގަނޑުމެންގެ ގެތައް ފާހަގަކުރެވިފާވަނީ ﷲގެ ފޮތް ކިޔެވޭ ތިލާވަތު ކުރެވޭ ތަރިތަކެއްގެ ގޮތުގަތޯ؟ ނުވަތަ މަލާއިކަތުން އަޅުގަނޑުމެންގެ ގެދޮރު ދަންނަނީ ފާޙިޝްކަންތަކާ މުންކަރާތްތައް އިޢްލާނު ކުރެވޭ، ދުނިޔޭގަ މަޝްހޫރު ފާޙިޝް މީހުންނާ ފާޖިރުންގެ ވާހަކަތަކާ، އެމީހުންގެ ލަވަތަކާ ނެށުންތަކަށް އަޖައިބުވެފާތިބި ބައެއްގެ ގޮތުގަތޯ؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، ހެނދުނާ ހަވީރު ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ ޢާއިލާތަކަށް ރައްކާތެރިކަމާ އަމާންކަން ކަމުގަ ވީއިރުގަ، އެގޮތުގަ އަޅުގަނޑުމެންގެ ގެދޮރު ޚަރާބުކޮށްގެން އަޅުގަނޑުމެން ލިބޭނީ ކޮން ޢިއްޒަތަކާ ކޮން ޝަރަފެއްތޯ؟ ބުއްދީގެ އަހުލުވެރިންނަކީ ޤުރްއާނަށް އެނބުރޭ މީހުން. ޤުރްއާނަށް އެމީހުންގެ ދަރިން އަނބުރާ މީހުން. ޤުރްއާނުގެ ހިތްތަކަށް އެ ދަރިންގެ ހިތްތައް ތަރުބިޔަތު ކުރާ މީހުން. މިއަދު ދުނިޔޭގަ މިޖެހެމުންދާ ކުފުރާ ލާދީނިއްޔަތުގެ އޮއެވަރު އަޅުގަނޑުމެންގެ އުއްމަތާ އަޅުގަނޑުމެންގެ ދަރިން ސަލާމަތް ނުވާނެ. އެ ޤުރްއާން އެކުދިންނަށް އުނގަންނާ ނުދީއެއް. އެ ޤުރްއާނުގެ ހިތްތަކެއް ބިނާ ނުކޮށެއް. ޤުރްއާނުން އުއްމަތެއް ތަރުބިޔަތު ނުކޮށެއް. މިޖެހޭ އޮއެގަ، މިޖެހޭ ވައިގަ، ދުނިޔެ މިއަންނަ ސުންޕާ ނުރައްކާތެރި ކަންކަމުގަ ސަލާމަތްވާނެ މަގެއް ދުނިޔޭގަވެސް، އުޚްރަވީ ޙަޔާތުގަވެސް އަޅުގަނޑުމެންނަކަށް ނެތް.